Hello，小朋友，今日嚟到 Day 7，咁 Miss 今日咧想同你哋一齊讀下啲字先。咁我哋首先會做 blending，3x3，我哋點波波先咯喎，準備好未？你哋支筆攞好未啊？開始，but that sh 係到 at shot flute cute at cat eight。Miss 又想問下你哋讀到去呢度，你哋會唔會咧見到 A 同 E 已經自己識得畫嗰條線啊？如果你記得嘅話咧，我就覺得你好犀利啦。因為咧好多小朋友咧讀到好耐好耐，讀咗好耐拼音都好啦，佢成日都唔記得咗咧睇埋個 E 喎，所以我哋咧唔好淨係逐隻字睇，我哋一定要睇遠啲，望下個字先啊，5個字喎，嗰啲花弧喺邊度嘅咧？咁樣，好，咁我哋繼續咯喎，rot gut ate plate ate late hat at flat。Very good。咁我哋試下 blending in one go。blending in one go 咧就係你唔好斷氣，一路讀得唔得啊？試下咯喎。我攞啲紅色筆筆點下先。呢度開始，but bat at shot，手仔記住幫自己喎。flute cute at cat eight rat rut。唔好意思啊，我個電腦咧突然間冇電。好，gut plate eight late at hat flat。Well done。不如我哋今次第3次讀多一次啊，試下乜都唔好讀，唔好 blend，就咁讀，試下挑戰下得唔得好啊？咁我讀慢先噶咯喎，準備好未？3、2、1 ，Go！ Bat shot flute cute cat eight rot gut plate late hat flat。有啲小朋友話：先讀得好快，跟唔到喎，因為我哋今次第3次讀噶咯喎，咁我哋就要試下跟住讀。嗱，如果你咧做唔到咧，再聽多一次。啊，不如咁啦，我同你讀多一次啦，快噶咯喎，唔停噶咯喎，準備好未？3、2、1，開始。Bat shot flute cute cat eight rot gut plate late hat flat。 好 OK 嘛？OK 嘅話咧，我哋就繼續去下邊一行啦。跟住之後啦，我哋 sight work 嗰度啦，下邊啦喎，睇下先。下一個咯喎，呢個 sight work 咧，我哋學呢個字，我哋學過噶咯喎，呢個字係個 like。咁 like 係點㗎？係有個 magic E 嘅喎，跟住當你讀個 I 嘅時候咧，呢度咧你要讀得好啲喎。like 係咪啊？係 I 係一個 gliding 嘅意思，一個口要喐嘅，唔可以咁 like 就變咗 like 㗎啦。like 咩嚟㗎？奇怪係嘛？like OK 得唔得？下一個咯喎，睇下先。哇，好簡單啫，呢個句子睇下點個波波先。I like 加埋一齊先咯喎。I like I my 呢個字點解會讀 I 咧？我哋遲啲就會學啦。Level 3第3課就會學啦。OK，咁我哋先啦。I like my 拼音咯喎，it pet。I like my pet。Very good，繼續咯喎。At cat 成句子。I like my pet cat。I like my pet cat。Very good，做得好好啊！你哋。隔離咧睇下隔離嘅有咩玩先咁呀？
哇！呢個咧太容易啦，level one 嘅。不如咁啊，你哋試下咧，唔好睇上面啲 tips。我哋 A E I O U 呢啲係咩嚟㗎？係 vowel 係咪啊？vowel 咧就係點讀㗎？就要點樣寫落去啊？譬如我哋讀 pig，最難就係揾中間嗰個音㗎啦。頭先我聽到 egg，it 音喎，邊個隻 it 音啊？I，咁你就幫我試寫翻落去咯，得唔得啊？好。而家咧，我就幫你咧由呢度開始讀起，咁你哋試下寫落去咯喎。好，第二個咯喎，bus，bus，bus。係下一個 map，map，map。下一個咯，fox，ox，fox。leg，leg，leg。咁下一個啦，呢邊啊，隔離嗰邊咯，og，dog，dog，dog。bed，bed，bed。bag，bag，bag。呢個下一個，哇！呢個有少少難，聽清楚，bug，bug，bug。最後一個啦，fin，fin。好，咁咧，我等聽日同你哋對答案啦。今日就上到呢度，拜拜。